คลิปพ่อใหญ่ณรงค์ที่ออกไปเนาะ ผมก็ตัดเป็นท่อนเป็นท่อน ทั้งเฟซบุ๊ก ทั้งติ๊กต็อกแหน่ พี่น้องก็ติดตามผม แต่ถ้าอยากฟังเต็มๆ มันต้องไลฟ์สด แต่ว่าเวลาไลฟ์สดของผมเนี่ย มันบ่ตรงเวลา เพราะมันมีธุระอย่างอื่นที่ไปนำน่ะนะ ก็เลยก็แล้วแต่เอา ถ้าพี่น้องสนใจก็กดติดตามไว้ ถ้าว่างเฮาก็มาพ้อกัน มาพูดมาคุยกันครับ เรื่องการบ้านการเมือง ช่วงนี้นะครับ บ่ว่า อบต. ก็หาเสียงเด้ เลือกตั้งวันที่ 11 มกรานี่จ่อเข้ามาแล้ว ส่วน สส. นะครับ ก็เลือกตั้ง 8 กุมภาพันธ์ 2569 เดี๋ยวนี้กำลังหาเสียงกัน ตื่นมายามมื้อเช้า จักเสียง อบต. จักเสียง สส. พี่น้องเอ้ย แล่นสวนกันอยู่ เทิงระดับตำบล เทิงระดับประเทศ ม่วนกุ๊บประเทศไทยก็ได้เนาะ แต่ว่าก็อยากฝากพี่ฝากน้องไว้ว่า การเมืองท้องถิ่นของเฮาเนี่ย เฮาเลือกเข้าไป เฮายังเห็นหน้าเห็นตา มันเป็นพี่เป็นน้องกัน เป็นบุญเป็นงาน อบต. ก็ได้มายกเต็นท์ยกโต๊ะอยู่ ซึ่งมันใกล้ชิดกัน สิเลือกไผก็บ่ว่าดอก เพราะว่ามันเห็นกันอยู่ตลอดเวลา เรียกว่า 24 ชั่วโมงก็ว่าได้ แต่การเมืองท้องถิ่นนี่ แต่การเมืองระดับชาติครับพี่น้อง เลือกเข้าไปแล้วมันหายต่อมเลย มันช้ำใจเสียเหลือเกิน การที่เฮาเลือกนักการเมืองเข้าไปแล้วบ่เห็นผลงาน แล้วบ่เห็นตนเห็นโต เห็นแต่ตอนสมัคร ยามอยากเป็นมานบมาไหว้เฮา นี่ล่ะ คำเว้าที่มันเว้ามา ให้บ้านเฮาเอิ้นว่าอมัสสกัง ให้สัจจะวาจากับเฮา คือจั่งเฮาเนี่ย เป็นเทวดาครับ แต่พอมันได้เป็นแล้ว เฮากลับกลายเป็นหมา นี่ล่ะสิ่งสำคัญน่ะ ที่วันที่ 8 กุมภาพันธ์ ผมเข้าคูหาน่ะ ผมก็ลำบากใจ หันสิกาให้คนเก่า มันก็บ่ค้ำบ่คูณซ้ำซะ หันสิกาให้คนใหม่ จักสิเลือกไผก็บ่มีผู้ใดเป็นตาเลือก